హాయ్ ఫ్రెండ్స్, అస్సలం వాలేకుమ్. వెల్కమ్ టు దువా మరియం ఛానల్. టుడే మన రెసిపీ వచ్చేసి ఫిష్ స్నాక్స్ అండి. ఈ ఫిష్ స్నాక్స్ వచ్చేసి మనము టునా ఫిష్ తీసుకోవాలి. దీనిని మనము వెనిగర్, సాల్ట్ వేసి బాగా వాష్ చేసుకొని ఇలా పీసెస్గా కట్ చేసి పెట్టుకోవాలి. ఈ టునా ఫిష్ స్నాక్స్ ప్రిపేర్ చేసుకోవడానికి మనకి కావాల్సిన ఇంగ్రీడియంట్స్ ముందుగా ఐస్బర్గ్ అండి, లెట్యూస్ తీసుకోవాలి. వైట్ కలర్, మీకు గ్రీన్ కూడా అవైలబుల్గా ఉంటే అదైనా తీసుకోండి. నెక్స్ట్ వచ్చేసి క్యాబేజ్, పింక్ కలర్ క్యాబేజ్, ఎల్లో కలర్ క్యాప్సికమ్ తీసుకోవాలి. బ్రకోలీ చిన్నగా కట్ చేసుకోవాలి. పైనాపిల్, దీన్ని కూడా చిన్నగా కట్ చేసి పెట్టుకోవాలి. చాప్డ్ ఆలివ్స్ అండి. ఆలివ్స్ చాలా హెల్త్కి, దీనివల్ల చాలా బెనిఫిట్స్ ఉన్నాయి. నెక్స్ట్ వచ్చేసి రెడ్ క్యాప్సికమ్, దీన్ని కూడా చిన్నగా కట్ చేసి పెట్టుకోవాలి. స్ట్రాబెర్రీస్. ఈ విధంగా ఇంగ్రీడియంట్స్ అన్నీ కట్ చేసుకొని రెడీగా ఉంచేసుకోవాలి. ఫస్ట్ మనము ఈ స్నాక్స్ ప్రిపేర్ చేయడానికి ఒక ప్యాన్ తీసుకోవాలి. ఈ ప్యాన్ చాలా హీట్ అయిపోయిందండి. ఎప్పుడైనా నాన్ వెజ్ చేసేటప్పుడు ప్యాన్స్ చాలా హీట్ ఉన్నప్పుడు చేసుకోవాలి. దీంట్లో ఇప్పుడు మనము ఆలివ్ ఆయిల్ వేసుకోవాలి. ఎక్స్ట్రా వర్జిన్ ఆలివ్ ఆయిల్ వేసుకోవాలి. ఆలివ్ ఆయిల్ వచ్చేసి మనము తక్కువగా యూజ్ చేస్తున్నామండి. ఎవరైనా సరే నాన్ వెజ్ ఐటమ్స్ చేసేటప్పుడు ఆయిల్ ఎక్కువగా తీసుకుంటారు. సో మనం ఇక్కడ హెల్త్ పర్పస్ కాబట్టి తక్కువ ఆయిల్ తీసుకున్నాము. ఇందులో మనము ఫిష్ వేసుకోవాలండి, కట్ చేసుకున్న ఫిష్. ఈ విధంగా ఫిషెస్ అన్ని వేసుకొని రోస్ట్ చేసుకోవాలండి. ఇందులో కొద్దిగా సాల్ట్ వేసుకోవాలండి పైనుంచి. తర్వాత పెప్పర్ వేసుకోవాలండి, బ్లాక్ పెప్పర్. ఇంట్లో మనము గ్రైండ్ చేసుకున్నదైతే చాలా టేస్టీగా ఉంటుంది. దీన్ని ఈ విధంగా బాగా ఫ్రై చేసుకోవాలి. ఇలా తిప్పుకుంటూ ఇంకొక సైడ్ ఈ విధంగా వేరే సైడ్ తిప్పేసుకొని సిమ్లో పెట్టుకొని నెమ్మదిగా రోస్ట్ చేసుకోవాలండి. చూడండి, ఫిష్ అనేది ఈ విధంగా బ్రౌన్ కలర్లో రావాలి. ప్రతి ఫిష్ పీస్ కూడా ఆ విధంగా బ్రౌన్ కలర్ వచ్చేలాగా ఇంకా కొంచెం సేపు ఫ్రై చేసుకుందాము. చూడండి, బ్రౌన్ కలర్లో మనకి రెడీ అయిపోయింది. యాక్చువల్గా ఫిష్ అనగానే ఎక్కువ ఆయిల్ వేసేసి దాన్ని బాగా టైం తీసుకొని ఫ్రై చేస్తూ ఉంటారు. ఎక్కువ ఆయిల్ అనేది మనకి హెల్త్కి మంచిది కాదు. ఎట్ ద సేమ్ టైం మసాలా ఐటమ్స్ కూడా ఎక్కువ వేసుకోవటం వల్ల గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ అని, ఇలాంటి అల్సర్ ప్రాబ్లమ్స్ అని, సో ఈ విధంగా ఎక్కువ మసాలాలు యూజ్ చేయటం వల్ల హెల్త్ ప్రాబ్లమ్స్ వస్తాయండి ఇప్పుడున్న ఈ టైంలో మనకి. సో మనము ఈ విధంగా ఓన్లీ సాల్ట్, పెప్పర్ యూజ్ చేసి తక్కువ ఆయిల్ వేసి చేసుకోవడం వల్ల ఇది తక్కువ టైం పడుతుంది మనకి ఫ్రై అవ్వడానికి, కూడా ఎక్కువ టైం కూడా పట్టదు. ఇది హెల్త్కి మంచిది కూడా మనకి, డిఫరెంట్ స్టైల్లో. యాక్చువల్లీ ఈ రెసిపీ వచ్చేసి కాంటినెంటల్ రెసిపీ. దీన్ని ఎక్కువగా మనకి షిప్ యార్డ్స్లలో, పెద్ద షిప్స్లో వాళ్ళు ప్రిపేర్ చేసి పెడతారండి. సో ఆ సలాడ్ ఇప్పుడు నేను మీకు ఈ విధంగా చూపిస్తున్నాను. రెడీ అయిపోయిందండి. ఇప్పుడు దీన్ని మనము ఒక ప్లేట్లో సపరేట్గా తీసుకోవాలి. ఈ విధంగా ఒక ప్లేట్లో తీసుకోవాలండి రోస్ట్ అయిన ఫిష్ని. ఇప్పుడు మనము దీనికి ఫ్లేవర్స్ యాడ్ చేస్తాం కదా. ముందుగా ఒక ప్యాన్ తీసుకోవాలి. ఇందులో మనకి ఆయిల్ ఏం అవసరం లేదండి. పైనాపిల్ ఇందాక చిన్నగా కట్ చేసుకున్నాం కదా, ఆ ముక్కలు వేసుకోవాలి. ఈ విధంగా పైనాపిల్ ముక్కలు వేసుకున్న తర్వాత సాల్ట్ వేసుకోవాలి. కొద్దిగా రెడ్ పాప్రికా పౌడర్ వేసుకోవాలి, రెడ్ చిల్లీ పౌడర్. ఈ విధంగా వేసుకొని దీన్ని రోస్ట్ చేసుకోవాలి. ఈ విధంగా లో ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. ఇందులో మనము చిన్నగా తరిగి పెట్టుకున్న క్యాబేజ్ ముక్కలు వేసుకోవాలి. నెక్స్ట్ చిన్నగా తరిగి పెట్టుకున్న బ్రకోలీ వేసేసుకోవాలి. అదేవిధంగా రెడ్ క్యాప్సికమ్ వేసుకోవాలి. ఈ విధంగా జస్ట్ మనకి లైట్గా ఫ్రై అయితే సరిపోతుంది, హీట్ అయిపోయింది. నెక్స్ట్ మనము ఒక ప్లేట్లో తీసుకుందాము. ఈ విధంగా మనము
రోస్ట్ చేసిన ఫిష్ని ఒక ప్లేట్లో తీసుకోవాలి, సర్వింగ్ చేసే ప్లేట్లో. ఇందులో మనము ఐస్బర్గ్ వేసుకోవాలండి. ఇందాక రోస్ట్ చేసి పెట్టుకున్నాం కదా అండి వెజ్జీస్, అవి వేసేసుకోవాలి సైడ్కి. ఇప్పుడు వచ్చేసి చాప్డ్ ఆలివ్స్ వేసుకోవాలండి. మీకు బ్లాక్ కలర్ అవైలబుల్గా ఉంటే బ్లాక్ కలర్ ఆలివ్స్ అయినా వేసుకోండి. ఇప్పుడు ఆలివ్ ఆయిల్ తీసుకోవాలండి. ఆలివ్ ఆయిల్ పైనుంచి గార్నిషింగ్ చేసుకోవాలి. నెక్స్ట్ ఒక స్ట్రాబెర్రీ పెట్టేసుకోండి. మీకు ఏ ఫ్రూట్ అవైలబుల్గా ఉంటే ఆ ఫ్రూట్ పెట్టుకోండి. నాకు ప్రస్తుతానికి ఇప్పుడు సీజన్ స్ట్రాబెర్రీ సీజన్ కాబట్టి స్ట్రాబెర్రీ పెట్టేసుకున్నాను. కావాలనుకుంటే మీరు ఆలివ్ ఆయిల్ వేసుకున్నాం కదా అండి, ఈ విధంగా అయినా తినండి. లేదు అనుకుంటే మైనీస్ సైడ్ నుంచి వేసేసుకొని ఇందులోనే మనము టమాటో కెచప్ ఉంది కదా అండి, అది కూడా యాడ్ చేసుకుందాము. రెడీ అండి, ఎంతో టేస్టీగా ఉండే ఫిష్ స్నాక్స్ రెడీ అయిపోయిందండి. ఈ విధంగా మీరు దీన్ని సర్వ్ చేసుకోండి సాసెస్తోని. వితౌట్ సాసెస్ కూడా మీరు సర్వ్ చేసుకోవచ్చు. రెడీ అండి. ఈ స్నాక్స్ని మీరు మీ ఇంట్లో రెడీ చేసుకొని హ్యాపీగా దీని టేస్ట్ని ఎంజాయ్ చేయండి, మీ గెస్ట్కి పెట్టండి. బాయ్ ఫ్రెండ్స్. మీకు నా రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి. బాయ్ ఫ్రెండ్స్. అల్లా హాఫీజ్.